สวัสดีครับ พ่อแม่พี่น้องที่เคารพรักทุกท่าน ตอนนี้ 3 ทุ่ม 20 พี่น้อง ใกล้สิปิดร้านแล้วล่ะ ปิดร้าน 4 ทุ่ม มื้อนี้ก็เลยได้มาเว้ากับพี่กับน้อง เป็นจั่งใดน้อ อากาศร้อน ร้านค้าขายดีบ่น้อพี่น้อง ขายตามฤดูกาลเด้อพี่น้องเด้อ หน้าร้อนก็ลงพวกน้ำสี น้ำสี โค้ก เป๊ปซี่ เอส อย่าให้ขาดพี่น้อง น้ำเย็นคือกันพี่น้อง น้ำเย็น น้ำดื่ม โอ้ย ขายดีพี่น้องเอ้ย น้ำแพ็คละ 25 บาท ขายดี ลงเท่าใดก็บ่พอพี่น้อง เนี่ย ผมลงเทื่อละ 100 200 แพ็ค พี่น้องเรียงกันไว้นะ พี่น้องเพิ่นมาซื้อเนี่ย เทื่อละ 30 แพ็ค เทื่อละ 10 แพ็ค พี่น้องเอ้ย เป็นตาสะอื้นสะออน ขายดีเป็นตาหน่าย แล้วบัดนี้โรงงานเขาเจ้าก็ยิ้มได้ ยอดขายมันสูง เฮาก็สั่งซื้อเพิ่นสูง สั่งซื้อเพิ่นหลาย พี่น้อง เพิ่นก็เอามาส่ง เบิ่งแต่ฝาเนี่ยพี่น้อง นี่ล่ะ นี่คือน้ำขวด แพ็คละ 25 บาท พี่น้อง มีหลายไซส์พี่น้อง ไซส์จิ๋วนี่ก็คือกันเนี่ย แพ็คละ 25 บาท แล้วอันนี้ก็ไซส์กลาง อันนี้ก็ไซส์ใหญ่พี่น้อง ไซส์ใหญ่ ขายดีพี่น้องเอ้ย หน้าร้อน น้ำถ้วยน้ำลังเนี่ย พี่น้องเพิ่นใส่กล่องออกมานะ เปิดกล่องออกมาใส่ เจาะหัวเสียบหลอดเข้าไปปุ๊บโลดเนี่ยพี่น้อง เนี่ยเป็นกล่องอะ ผมก็สั่งมาแบบอย่างอลังการเลยพี่น้อง สำหรับร้านชำน้อยๆ เฮาเนี่ย ดีใจน้อง พี่น้องเอ้ย แล้วก็ภูมิใจว่าขายได้ ขายได้พวกน้ำดื่ม น้ำสีต่างๆ อะเนาะพี่น้อง ในตู้เย็นตู้แช่ก็อย่าให้ขาดเด้อพี่น้องเด้อ แช่ไว้ตลอดพี่น้อง แช่ไว้ตลอด เย็นๆ ชื่นใจนะ โอ้ ลูกค้ามานี่หยิบเอา หยิบเอา จัดเรียงนำก็บ่ทันพี่น้อง อันนี้พวกผงซักฟอก น้ำยาปรับผ้านุ่มนะ หน้าร้อนขายดีเป็นตาหน่ายพี่น้องเอ้ย เขาเจ้าซักเสื้อซักผ้า ซักผ้าปุ๊บ ผงซักฟอกปุ๊บ ปรับผ้านุ่มปุ๊บ โอ้ย อันใดคักแน่ซะ หน้าร้อน ยอดขายดีขึ้นพี่น้องเอ้ย เฮาก็ผู้เป็นร้านค้าก็อย่าให้ขาด จัดเรียงไว้ให้สม่ำเสมอพี่น้อง เป็นจั่งใด ขายดีคือกันบ่พี่น้อง โอ้ย ยิ้มได้ ยิ้มได้ ฮอดหน้าร้อนมาเด้อ บ่คือหน้าฝนหน้าหนาวพี่น้องเอ้ย หน้าหนาวเงียบกริบ คนบ่กินบ่ใช้ หน้าฝนก็ใช้อยู่ แต่ว่านี่ก็หน้าฝนล่ะ แต่ว่าอากาศมันร้อนพี่น้อง เขาเจ้านั่งบ่ได้ นอนบ่ได้ ซื้ออยู่ซื้อกินกันเบิดมื้อเอาโลด จั่งซั้นล่ะ ผมก็เลยมาเว้าให้พี่ให้น้องฟัง เหล้ายาปลาปิ้งก็อย่าให้ขาดเด้อพี่น้องเอ้ย ของพ่อบ้านแม่บ้าน บ่แม่นว่าแต่ผู้ชาย ผู้หญิงก็กินเก่งพี่น้อง อย่าให้ขาด อย่าให้ขาด ผมก็สำบาย ขายได้ขายดีพี่น้อง แล้วก็ช่วงปิดเทอม ลูกสาวก็บ่ได้มานั่งซอยพี่น้อง อันนี้ก็แม่นขนม ขนมก็บ่แม่นว่าแต่เด็กน้อยกินเด้ ขนมมันก็เป็นกับแกล้มพร้อม ผู้กินเหล้ากินเบียร์ก็ซื้อขนมไปนำล่ะ ซื้อเลย์ ซองเขียว ซองเหลือง ซองส้มไป ซื้อทาโร่งทาโร่ไป มันเป็นกับแกล้มไปเบิดล่ะพี่น้อง ได้เบิด อันนี้ก็เป็นน้ำสี ขวดกลาง ขวด 13 บาท ขวด 11 บาท ขวด 19 บาท เฮาต้องมีสต็อกไว้พี่น้อง อันนั้นก็โค้กขวดแก้ว จับมายัดใส่ตู้ไว้แช่แล้วก็นั่นก็ต้องมีไว้สต็อกพี่น้อง อันนี้ก็เป็นแก๊สพี่น้อง ร้านของชำบ้านๆ เนาะ ก็พออยู่ได้อยู่พี่น้อง พออยู่ได้อยู่ พอขายได้อยู่ อันนั้นก็โซดา โซดาเปลี่ยนขวดพี่น้อง ผู้เพิ่นซื้อยกลังก็มี ผู้เพิ่นวงใหญ่ ผู้เพิ่นกินกันสี่ห้าคน เพิ่นก็มาซื้อทีละ 5 ขวด 10 ขวด ผมก็จับแช่เย็นไว้ อันนี้ซุมเป็นสต็อกของผมพี่น้อง ผมก็ซื้ออาทิตย์หนึ่งก็ประมาณ 10 ลัง 7 มื้อเขาสิมาเทื่อหนึ่ง ผู้ส่งไอ้เหล้าส่งโซดาก็ได้ 7 มื้อเขามาเทื่อหนึ่ง เฮาก็นั่น อันตัวสูงนั่นก็คือลังเต็ม ตัวต่ำนี่ก็คือลังเปล่าพี่น้อง ก็มื้อนี้ก็เพิ่งสิวันอังคาร เพิ่นมาส่งวันศุกร์ ก็ศุกร์ เสาร์ อาทิตย์ จันทร์ อังคาร 3-4 มื้อ ก็เฉลี่ยแล้วก็มื้อละลังอยู่พี่น้องเนี่ย ลังขวดเปล่าเนี่ย ก็ขายได้มื้อละลังอยู่ ก็ถือว่าโอเคอยู่พี่น้อง ผมก็เลยมาเว้าสู่พี่สู่น้องฟัง ก็จั่งซั้นล่ะพี่น้อง คอยสู้กันไป พวกเฮาเป็นร้านค้า อย่าท้ออย่าถอย อ่านใจให้ลูกค้าให้ออก จำลูกค้าให้ได้ว่าเพิ่นอยากได้หยัง หามาไว้ให้เพิ่นพี่น้อง หามาไว้ให้เพิ่น ปิดเทอมพี่น้องเอ้ย มีลูกสาวมานั่งซอย นั่งซอย 3 เดือนแล้ว วันที่ 30 มิถุนาเนี่ย 30 สิ้นเดือนนี้เพิ่นก็สิเริ่มเปิดเทอมแล้ว มานั่งซอย นั่งซอยก็ดีพี่น้องเอ้ย ก็มีได้หมู่เว้าหมู่คุย แล้วก็มีคนซอยเฮา นี่ลูกสาว ลูกสาวเพิ่นนั่งซอย เห็นหน้าแล้วก็เป็นตาลิโตนซาด พี่น้องเอ้ย ถืกรัฐบาลเขาต้มเขาตั๋ว ต้มตั๋วจั่งใดวะติ เงินดิจิตอลวอลเล็ตพี่น้อง อยู่ดีกินดี มีเกียรติมีศักดิ์ศรีคู่คน แจกเงินดิจิตอลผู้ละหมื่น ได้คู่คนว่าซั่น ล็อตแรกเพิ่นก็แจกอันผู้พิการ ผู้ป่วยติดเตียงเนาะ ผู้พิการ ก็มีบัตรคนจนนี่หยังนะ เพิ่นก็แจกให้ผู้ละหมื่นก็ได้ โอ้ ก็ดีใจนำ เงินหมื่นเข้าได้คู่คนละโลด การจับจ่ายใช้สอยก็พอหมุนเวียนได้ รอบที่สองมาก็แม่นกลุ่มเปราะบาง ซุมคนอายุหลาย ซุมผู้เฒ่า เดี๋ยวเพิ่นสิบ่ได้ใช้ ได้ผู้ละหมื่น โอ้ สำบาย บัดนี้พอรอบสองได้แล้วก็มารอบสามติบัดเนี่ย เด็กน้อย 16 ปีถึง 20 ปี ลูกสาวนี่ก็อยู่ในกลุ่ม 16 ถึง 20 เพราะว่านางอายุ 20 ปี ปีเนี้ย ก็เว้ากับพ่อ โอ้ ดีใจเด้ ได้หมื่นหนึ่งก็สิได้ซื้อของมาเข้าร้าน ว่าซั่น สิได้ลงทุนเป็นของเจ้าของ ได้ซอยพ่อ ผู้พ่อก็ยิ้มดีใจ รอบนี้อันลูกสาวได้ รอบหน้าก็สิแม่นเจ้าของ กลุ่มคนนั่น อายุอันคนวัยทำงานอยู่นี่นะ กลุ่มบ่ทันเกิน 60 นะว่าซั่น ฮอดมื้อมาจั่งใด สมาว่า โอ้ เด็กน้อยอายุ 16 ถึง 25 ก็บ่ได้เด้อ เลื่อน บ่ได้ยกเลิก แต่ว่าเลื่อน โอ้ย มาคือตั๋วกันคักแท้ ตั้งแต่อันจ่ายตามปกติก็เลทก็ช้าแล้วช้าอีก จั่งใดมาว่ามาเลื่อน โอ้ย พี่น้องเอ้ย ตาลิโตนซาด ผู้นางตั้งความหวังไว้ว่าสิได้เงินหมื่นมาซอยพ่อ เอามากินมาใช้ซอยเจ้าของก็ได้ เป็นตาลิโตนซาด รัฐบาลก็ได้ มาตั๋วกันคักแน่ ตั้งแต่จ่ายปกติก็บ่มีเงินสิจ่าย นี่มาเลื่อนออก บัดสิเว้า เว้าว่าเด็กน้อยอายุ 16 ปีถึง 20 ปีเนี่ย มันสิเป็นเงินประมาณ 150,000 ล้าน เอาเงิน 150,000 ล้านไปลงทุนแนวอื่นก่อนว่าซั่น จั่งค่อยสิเอาอันมาแจกว่าซั่น เอ้ย บัดสิเว้า เว้ากันง่ายๆ พี่น้อง ตั๋วกันคัก ตั้งแต่ปกติก็แจกบ่ได้ ตัวเอาไปลงทุนแล้ว มันจ้อยจัดแล้ว ผมการันตีไว้เลยว่าบ่ได้ดอก อีกปีกว่าก็เบิดวาระแล้ว รัฐบาลชุดเนี่ย จั่งใดมาเป็นจั่งซั้น เฮาก็จำไว้แหล้วพี่น้อง ผู้ใดหาเสียงไว้แล้วเฮ็ดบ่ได้ งวดหน้าเฮาสิเลือกมาอยู่บ่ เพราะว่ามันเป็นสิทธิ์ของเฮาเด้ เมื่อคุณบ่ทำตามสัญญา คุณเฮ็ดบ่ได้ คุณก็บ่ต้องมาเสนอหน้า บ่ต้องมาเสนอคำโฆษณาว่าถ้าได้เป็นรัฐบาล ถ้าได้เป็นผู้แทนเฮ็ดจั่งซั้นซี้ คุณบ่ต้องมาเว้า เพราะว่าผมบ่เชื่อคุณแล้ว ต่อไปอะ ครอบครัวผมเนี่ยเสียหายทั้งสองคนเลยพี่น้อง ลูกสาวก็บ่ได้ ผมก็หวังว่า เออ เดี๋ยวลูกสาวได้ล็อตนี้ ล็อตหน้าก็ผู้เป็นพ่อได้ โอ้ ดีใจ เงินเข้าบ้านตั้ง 20,000 เงินฟรี เฮาบ่ได้ขอเด้ มาสัญญาว่าสิให้เฮาเอง เฮาก็ท่าแล้วเนาะ เพราะว่าได้ไปแล้วสองกลุ่มแล้ว เฮาก็เป็น ลูกสาวก็เป็นกลุ่มที่สาม ผมก็เป็นกลุ่มที่สี่ เอาไปเอามากลุ่มสามกลุ่มสี่ บ่มีผู้ใดได้จักคนพี่น้อง ผู้ใดสิไปเชื่อล่ะบัดนี้ ลำบากกะด้อ ท่าเงินหมื่นของรัฐบาล ฮอดรอบฮอดคิวเจ้าของมา มาว่าบ่ได้วะนี่แหม เว้าไปแล้วก็ลิโตนลูกพี่น้องเอ้ย ก็ได้แต่ขายของซอยพ่ออยู่จั่งซี้แหละ ผมก็เว้าปลอบใจว่า เอาก็ลองเบิ่งดูดอก ถ้าเบิดวาระมันยังบ่มีแจกก็แสดงว่ามันบ่มีเงิน มันบ่มีเงินให้เฮา เฮาก็เฮ็ด เฮาก็หาเอาจั่งซี้ล่ะลูกเอ้ย อย่าไปนั่งท่า ของฟรีมันบ่มีในโลก ถือซะว่าเฮาดวงบ่ดี ผู้อื่นได้แต่เฮาบ่ได้ พี่น้องเอ้ย เทิงเว้าเทิงอยากหัว อยากหัวหลาย ตั๋วเฮาคักแน่ซะ ต่างคนต่างจั่งใดมาว่าจั่งซี้เนาะ เป็นตาหน่าย โอ้ย ขายของนี่ล่ะ หาเงินเองนะ บ่ต้องท่าต้องรอดอกพี่น้องเอ้ย เฮามีเวียกมีงานเฮาก็เฮ็ดไป เฮาก็บ่ต้องท่าต้องรอดอก แต่ว่าถ้ามันได้มันก็ดี เฮาบ่ได้ขอ สัญญาว่าสิให้เฮาเอง แต่ฮอดมื้อมาเฮ็ดบ่ได้ เฮาก็จำไว้ สมัยหน้าเฮาก็บ่ต้องเลือกพี่น้อง พรรคอื่นก็มีเยอะแยะ ที่หาเสียงแล้วก็เสนอว่าสิให้เฮาหลายกว่านี้อีกต่างหาก เฮาก็กีดกันเขา บัดยามมันจั่งซี้ล่ะ คิดฮอดเขาบัดเนี่ย หาเงินบ่เป็น สิเอาเงินมาแจกก็บ่มีปัญญา แต่ว่าเว้าได้ เป็นตาหน่าย รัฐบาลก็ได้ ตั๋วกันคักแน่ซะ เฮาก็สิได้หากินเองตั๊วพี่น้อง บรรยากาศก็จั่งซี้ล่ะพี่น้อง 3 ทุ่ม โอ้ 3 ทุ่มกว่า เงียบมิดจีหลี ยากสิหาคนในหมู่บ้านผ่านไปผ่านมาก็ได้ แต่ว่าผมอะเปิดปิดตรงเวลา คือเปิด 6 โมงเช้า ปิด 4 ทุ่ม แม่นสิบ่มีคน ผมก็ปิด 4 ทุ่มตรงเวลาคือเก่าพี่น้อง ผมบ่ปิดก่อน ผมก็รักษาคำเว้าที่ให้ไว้กับลูกค้าแล้วว่าร้านผมปิด 4 ทุ่ม อิหยังก็มา ก็เลยถ่า เลยรอลูกค้าล่ะ แล้วก็รอเวลาให้มันฮอด 4 ทุ่ม คิดฮอดพี่น้องก็เลยมาเว้ามาจ๋าสู่ฟังพี่น้อง ขายของตามฤดูกาลเด้อพี่น้องเด้อ หน้าร้อนขายดีก็แม่นพวกน้ำดื่ม น้ำดื่มน้ำเย็น ขายดีคู่อย่าง สบู่ ยาสีฟัน ผงซักผ้า ปรับผ้านุ่ม พี่น้องเอ้ย น้ำตงน้ำตาลขายดีเบิดละ เมื่อยมาก็อยากกินส้มกินหวาน กินส้มกินหวานก็ไปซื้อจากพ่อค้าแม่ค้า พ่อค้าแม่ค้าก็ โอ้ ขายดีพี่น้อง สั่งน้ำตาล สั่งกะทิ โอ้ ทีละ 2 โล 3 โล สั่งกัน สั่งกล่องใหญ่ไปเฮ็ด โอ้ ขนมหวานข้อยขายดีพ่อใหญ่เอ้ย อากาศร้อน คนอยากกินหวาน จั่งซั้นตั๊วพี่น้อง มันกะเกื้อหนุนกันเบิดล่ะ เฮากะบ่ต้องถ่าต้องรอหรอก อันเงินรัฐบาลน่ะหาเองนี่แหละ มีงานก็เฮ็ดไป เป็นพ่อค้าก็ขายของไป เป็นเกษตรกรก็ปลูกข้าวปลูกน้ำขายไปพี่น้อง บ่ต้องถ่า ได้ก็ดี บ่ได้ก็สมัยหน้าเฮาก็บ่เอาบ่เลือกแค่นั้นแหละ แล้วแต่สิเว้าจั่งใด เพราะว่าเฮาบ่เชื่อแล้ว ได้สองเวอร์ชัน กลุ่มผู้ป่วยติดเตียง ผู้พิการ บัตรคนจน กลุ่มเปราะบาง ผู้เฒ่า แต่ว่าเด็กน้อย 16 ถึง 20 บ่ได้ 21 ถึง 60 บ่ได้ พี่น้องเอ้ย ผมการันตีว่าบ่ได้แน่นอน ถ้าได้ก็ดี บ่ได้ขอเสนอให้เอง แต่ว่าสมัยหน้าเจอกันเลือกตั้ง เจ้าสิเอาหยังมาหาเสียงพี่น้องเอ้ย ก็ในเมื่อเจ้าเฮ็ดส่ำนี้บ่ได้ตามสัญญา ผมบอกแล้ว เพราะว่าตอนที่ฝ่ายค้านเขาซักฟอกว่า เขาก็บอกว่าอย่าเอาเงินมาแจกคน ในช่วงนี้ประเทศบ่มีเงิน เพิ่นเว้ากังๆ ว่าเพิ่นสิหาเงินได้ กรรมาธิการฝ่ายค้าน อาจารย์นี่หยังที่เพิ่นเป็นทางการเงินนะ เพิ่นเว้าบอกว่าถ้าแจกกับประเทศเฮาสิเจอแบบนี้แบบนี้ แต่ส่ำนี้ก็สิบ่รอดแล้ว แม่นคำเว้าเพิ่นอีหลีพี่น้อง แม่นคำอีหลี เป็นกรรมาธิการการเงิน ตัวแทนของพรรคฝ่ายค้าน พรรคก้าวไกลแหมพี่น้อง เพิ่นส่งเข้ามา ว้าย เพิ่นส่อ เพิ่นซัก เพิ่นว่ารัฐบาลสิหาเงินมาจากไส เห็นบ่บัดนี้ เป็นคือคำลาวเว้าอีหลีพี่น้อง ไปบ่รอด ไปบ่รอด แจกบ่ได้ ปัญหารุมเร้าเยอะแยะ เอ้ย เป็นตาหน่าย ตั๋วกันคักซะ มื้อนี้ก็เลยเว้าไป เป็นพ่อค้าก็เว้าได้ มันก็ดีนิดนึงพี่น้อง เฮาแสดงความคิดเห็นได้ เฮาเป็นพ่อค้า เฮาก็อย่าขายของก้มหน้าก้มตา บ่รู้หน้ารู้หลัง การเมืองเฮาก็ต้องเบิ่งพี่น้อง เพราะว่ามันเกี่ยวกับปากท้องของพวกเฮา เฮาสิอยู่รอดหรือบ่ กับการเมืองล่ะพี่น้อง อนุมัติหยังกับการเมืองทุกอย่าง บ่ว่าเป็นค่าน้ำค่าไฟ ถ้าเขาสิปรับลดให้เฮาหรือว่าจั่งใด มันก็ต้องผ่านมติของคณะรัฐมนตรีทุกอย่างพี่น้อง เงินก็คือกัน เงินสิแจก เงินสิอนุมัติ เงินสิขอใช้เป็นงบประมาณแต่ละปีก็คือกันพี่น้อง ก็ต้องผ่านสภาผู้แทน ผ่านทุกอย่างอะพี่น้อง ถึงฮอดนายกนั่นล่ะ จนประกาศออกมาเป็นว่าใช้ได้บ่ใช้บ่ได้ ฉะนั้นเฮาขายของ เฮาอย่าขายของซื่อๆ เฮาต้องรู้การเมืองนำ ตอนนี้กำลังเป็นโอกาสของเฮาพี่น้อง เป็นโอกาสหยังวะติ แต่ในกี้เนาะ บ้านเฮานะ ถึงมันสิเป็นนั่นรัฐบาลประชาธิปไตยก็จริงอยู่ แต่ว่ามันมาจากการปฏิวัติจากหยังพี่น้อง เว้าก็บ่ได้ เว้าก็บ่ได้ วิจารณ์ก็บ่ได้ เว้าปุ๊บ วิจารณ์ปุ๊บ มื้ออื่นมา จักว่าตำรวจ จักว่าทหารฮอดบ้านมับ พร้อมที่สิจัดการเฮาทุกอย่างตามคำสั่ง มื้อคืนนี้เว้าหยังให้ลบจั่งซั้นจั่งซี้ เอาเฮาไปปรับทัศนวิสัย แต่ตอนนี้ดีพี่น้อง เป็นรัฐบาลที่มาจากประชาธิปไตยที่พวกเฮาเลือกเข้าไป เขาเจ้าก็ปล่อยให้เฮาเว้า ปล่อยให้เฮาถาม แล้วก็เฮาสามารถวิจารณ์ได้ เฮาก็เว้าได้ วิจารณ์ได้ตามสิทธิ์ของเฮาอะพี่น้อง ก็ในเมื่อเขามาเสนอตัว ก็ในเมื่อประเทศเฮาเป็นจั่งซี้ ว่าเป็นผู้แทนพี่น้อง เฮาต้องเว้าได้ วิจารณ์ได้ แล้วเฮาก็สามารถที่สิเลือก ที่สิเปลี่ยนได้ จำไว้เด้อพี่น้อง ขายของอย่าขายของซื่อๆ ทำมาหากินก็อย่าหากินซื่อๆ การเมืองเป็นเรื่องสำคัญ เกี่ยวกับปากกับท้องเฮาพี่น้อง จั่งซั้นล่ะ โอ้ เห็นหน้าลูกแล้วก็ตนซาดพี่น้อง เงินก็บ่ได้ นั่งอยู่จั่งซี้แหล้ว วันที่ 30 มิถุนายนนี่ก็สิเปิดเทอมแล้ว พี่น้องเอ้ย ถ้าได้มาจักหมื่นมันก็ดีแล้ว แต่อันนี้มันบ่คือแล้ว ถ้าลูกได้รุ่นต่อไปก็แม่นพ่อได้ ห้วย อยู่บ่ยาก็ได้เงิน 20,000 เนาะ สองคนพ่อลูกมันสิไคแล้ว รุ่นนี้บ่ได้พะนะ เลื่อน คำว่าเลื่อน ตั้งแต่ปกติก็บ่มีแจก เฮ็ดจั่งใดพี่น้อง จั่งซั้นล่ะ เฮาก็มาเฮ็ดมาหาเอาจั่งซี้ล่ะพี่น้อง บ่ต้องถ่าต้องคอย บ่ต้องถ่าต้องคอย มื้อนี้ผมก็เว้าไปเรื่อยเปื่อยแล้วพี่น้อง ก็ดีตนลูก เว้ากันแล้วก็นั่น เจ้าก็ตีเมินเงียบกริบ แต่ว่าก็ดีอยู่ เพิ่นบ่ฮ้ายบ่ด่าเฮา ทุกคนก็มีสิทธิ์เว้า มีสิทธิ์วิจารณ์ มีสิทธิ์ที่สิติดตาม จั่งซั้นล่ะ เว้าไปแล้วก็ พี่น้องก็สิมีความรู้สึกคือกันบ่น้อ ว่ารู้สึกผิดหวังเนาะพี่น้องเนาะ จั่งซั้นล่ะพี่น้องเด้อ คลิปนี้ก็สิส่ำนี้ ผมก็เลยเบิ่งดู เว้าไปตั้ง 15 นาทีก็บ่มีลูกค้าเข้าร้าน บ่มีบรรยากาศที่ว่าลูกค้าเข้ามาร้านให้ได้เห็นได้ถ่ายให้พี่น้องเบิ่งเลยพี่น้อง ปกติแล้ว สมัยเศรษฐกิจดีๆ นี่คนเข้าร้านทุก 5 นาทีเด้พี่น้อง โอ้ย อันนี้จั่งใด คุ้มค่าไฟบ่น้อพี่น้องเอ้ย มื้อเนี่ย เว้าไปแล้วหัวแล้ว จักสิแม่นน้ำตาไหลบ่น้อว่าติ จั่งซั้นล่ะเด้อพี่น้อง ขอบคุณหลายๆ ที่เบิ่งที่ติดตาม ขอบคุณหลายๆ ที่กดไลก์กดแชร์ ถ้าคลิปมันมีโฆษณาก็เบิ่งโฆษณาให้ผมให้จบหน่อยเด้อพี่น้องเด้อ ขอบคุณครับ สวัสดีครับ บรรยากาศ 3 ทุ่มสิ 4 ทุ่มแล้วพี่น้องเอ้ย บ๊ายบาย สวัสดีครับ